ลากลับมาร้อยเอ็ดแล้วค่ะ กลับมาร้อยเอ็ด กลับร้อยเอ็ด กลับร้อยเอ็ดจัก 4-5 มื้อ โอ้ย เช้าอยู่พี่น้อง 7 โมง 8 โมง 7 โมง 8 โมง เอาของขึ้นรถ เอาของขึ้นรถเนาะ คุณชายเอ้ย จะไม่ให้แจ๋วเอาขึ้นอีกแล้ว โอ้ยเนาะ โอเค ไปแล้วค่ะ เริ่มออกเดินทาง 8 โมงครึ่งค่ะพี่น้อง เบิ่งสิฮอดร้อยเอ็ดจักโมง มันใช้เวลาเดินทางประมาณ 9 ชั่วโมงแหมพี่น้อง ตามที่ GPS บอกเด้ เบิ่งเฮาสิฮอดจักโมง ในนี่มันบอกว่าออกที่นี่ 8 โมงครึ่ง ก็จะไปถึงร้อยเอ็ดประมาณ 5 โมงครึ่ง เบิ่งเด้อ คันบ่จอดดูก็สิฮอดเร็วอยู่พี่น้อง หาดแม่พิมพ์ก็จะโล่งๆ อยู่นะคะ เพราะว่ามันเช้าอยู่พี่น้อง พุ้นละสายๆ บ่ายๆ พุ้นน่ะ รถก็สิจอดเต็มเลยตามชายหาดเนี่ย เขาเจ้าก็สิมาเล่นน้ำกันเนาะ มื้อนี้วันเสาร์ซะด้วย วันเสาร์ที่เราทำคลิปเนี่ยวันเสาร์นะคะ เนี่ยจ้ะพี่น้อง โอ้ เดี๋ยวอีก 4-5 มื้อยายพรก็สิกลับมา คือเก่า มาพักอยู่นี่แหละ ก่อนสิเข้ากรุงเทพฯ ก่อนสิกลับสวีเดน ตอนนี้เมือบ้านก่อน เมือเฮ็ดธุระอยู่ทางร้อยเอ็ดก่อนจ้ะ บรรยากาศดีๆ เนาะ สวยๆ พี่น้อง ถนนงาม รถกะหลายอยู่เด้อ หลายอยู่นะ มื้อนี้วันเสาร์เนาะ รถกะหลาย นี่จ้ะ ไปเบิ่งวิวข้างทางนำกันงามๆ ค่ะพี่น้องค่ะ น้องขับรถเลยบ้าน บัดนี้กลับคืนไปใหม่ รถหลาย Någonting som man ser vart du bor. Ja, go you speed 100. I tell you slowly, slowly. เลยบ้านเจ้าของ ถ้าจะเถียงกันว่าขับเร็วอีหยังกันเดียกระโดดแท้ 50 ที่แท้เลยบ้านมาแล้ว โอ้ย เนี่ย next side เนี่ย my sister house. That's my house. Oh, you so much. Där är your sister. Oh no, next door. โอ้ย มืดแท้ ลืมบ้านเขา เอามันคือมืดแท้หน้าบ้าน แล้วบ่มีผู้มา เอ้า เฮ็ดคืออยู่ เอ้า เอ้า ข้อยก็เปิดประตูบ่ได้นะ โอ้ ลมเข้าท้อง โอเค ฮอดบ้านแล้วพี่น้อง โอ้ย ฮอดบ้านทุ่มกว่าแหม หลงทางพร้อม GPS พาวนน่ะแหม ก็เลย ปกติต้องฮอดตั้งแต่ 6 โมงพุ้นเด้ โอเค ไว้พ้อกันใหม่คลิปหน้าเด้อพี่น้อง ขนของเข้าบ้านก่อนจ้ะ